హాయ్ అండి. ఈరోజు కాకరకాయ కారపులుసు ఎలా చేసుకోవాలో చూద్దాం. మా తిరుపతిలో అయితే కారపులుసు అని అంటారు. కాకరకాయ కాకపోయినా ఏ వెజ్జీస్ అన్నా వేసుకొని చేసుకోవచ్చు. ప్రాసెస్ అంతా సేమే. ఫస్ట్ కాకరకాయ వాష్ చేసుకొని మీకు కావాల్సిన షేప్లో కట్ చేసి పక్కన పెట్టుకోండి. ఇప్పుడు కడాయి తీసుకొని 2 టేబుల్ స్పూన్ ఆయిల్ యాడ్ చేసుకొని అందులో కాకరకాయ యాడ్ చేసేసి హాఫ్ టీ స్పూన్ సాల్ట్ యాడ్ చేసుకోండి. బాగా 10 to 15 మినిట్స్ మగ్గనివ్వాలి. అది మొత్తం ఉడికిపోయాక తీసి పక్కన పెట్టేసుకోండి ఒక ప్లేట్లో. ఇప్పుడు అదే కడాయిలో 3 to 4 టేబుల్ స్పూన్ ఆయిల్ యాడ్ చేసుకొని ఆవాలు, జీలకర్ర యాడ్ చేసుకోండి. ఇప్పుడు ముందుగా తరిగి పెట్టుకున్న ఆనియన్ 2 మీడియం సైజ్ ఆనియన్ యాడ్ చేసుకోండి. అలాగే గార్లిక్ ఒక 4, కొంచెం కరివేపాకు యాడ్ చేసుకొని బాగా కుక్ చేసుకోండి గోల్డెన్ బ్రౌన్ అయ్యేదాకా. గోల్డెన్ బ్రౌన్ అయ్యాక ఇప్పుడు ధనియాలు, మెంతులు పౌడర్ యాడ్ చేసుకోవాలి. మేము ముందుగా చేసి పెట్టుకున్నాం ఇంట్లో, సో ఆ వీడియో చూపించలేదు. అదొక 1 టేబుల్ స్పూన్ యాడ్ చేసుకొని బాగా ఫ్రై చేసుకోండి. ఇప్పుడు కొంచెం పసుపు, 5 టేబుల్ స్పూన్ చిల్లీ పౌడర్ యాడ్ చేసుకొని 1 టేబుల్ స్పూన్ రాక్ సాల్ట్ యాడ్ చేసుకొని 2 మినిట్స్ అలా ఫ్రై చేయండి, సో దట్ పచ్చివాసన పోతుంది. ఆ తర్వాత ముందు కట్ చేసి పెట్టుకున్న టొమాటోస్ యాడ్ చేసేసుకోండి. 2 మీడియం సైజ్ టొమాటోస్ తీసుకున్నాను. టొమాటోస్ అనేది మొత్తం సాఫ్ట్ అవ్వాలి, పూర్తిగా ఉడకాలి అండ్ ఆయిల్ అనేది రిలీజ్ అవ్వాలి. అంతవరకు స్లో ఫ్లేమ్లో కుక్ చేసుకోండి. మీన్ వైల్ అకేషనల్లీ ఒకసారి చూసుకోండి అడుగంటకుండా. ఇది మొత్తం కుక్ అయిపోయాక ఇప్పుడు ఇందులోకి కాకరకాయ ముందుగా ఫ్రై చేసి పెట్టుకున్నాం కదా, అది యాడ్ చేసేసుకోండి. యాడ్ చేసుకొని బాగా మిక్స్ చేసేసుకోండి. లెమన్ సైజ్ అంతా చింతపండు తీసి హాట్ వాటర్లో నానబెట్టేసుకున్నాము. అది బాగా నానిపోయాక జ్యూస్ అంతా తీసేసి పక్కన పెట్టుకోవాలి, స్ట్రెయిన్ చేసుకొని. ఇప్పుడు ఆ జ్యూస్ ఇందులోకి యాడ్ చేసేస్తాము. మీకు పులుపు, కారం అంతా ఓకే అనుకుంటే 2 మినిట్స్ బాయిల్ చేయండి, సరిపోతుంది. లేదు అనుకుంటే కొంచెం వాటర్ యాడ్ చేసుకోండి ఈ స్టేజ్లోనే. చేసుకొని మూత పెట్టేసి 2 మినిట్స్ బాయిల్ వచ్చేంత వరకు పెట్టుకోండి హై ఫ్లేమ్లో. అంతే, కాకరకాయ కారపుల్స్ రెడీ.